وما بكم من نعمة فمن الله। বন্দা, তোমার কাছে যত নিয়ামত আছে, সমস্ত নিয়ামতর মালিক। আরো জোরে হন না, সমস্ত নিয়ামতর মালিক। این امانت چند روزه نزد ماست، این امانت چند روزه نزد ماست، در حقیقت مالک هر شیء خداست. این امانت چند روزه نزد ماست، در حقیقت مالک هر شیء خداست. অবা, ভালা গরি বুঝি ল, আঁর আতে ইয়ান আঁর হাছে আমানত, একদিন আল্লায় লই ফেলাইবো, আমানত ইয়ান আঁর হাছে ন থাইবো। অ মিয়া, উতুদ্দুন যেত্তে অই যাইবা গই, অনরার ঠেং থাইবো, মগর আতে হাম ন গরিবো, ঠেংগিন থাইবো, ঠেঙে হাম ন গরিবো, আহারে চোগ থাইবো, মগর চোগে ন দেহিবো, হান থাইবো, হানে ন উনিবো। কিয়া ন কা উনের? আল্লায় লই ফেলাইয়ে দে, দিয়ে দে আল্লায়, আবার আল্লায় লই ফেলাইয়ে। এই মুসলমান ভাই বন্ধু অল, আঁই যেত্তে মারা যাইয়ুম, আঁর ব্যাংকর মধ্যে 1 কোটি টিঁয়া আছে, 1 লাখ টিঁয়া আছে, খোদার কসম, এই টিঁয়ার মালিক আঁই আর ন থাইক্যুম। আঁই আজিয়া মারা যনর উঁয়ারে উঁয়ারে সাথে সাথে এই ব্যাংক ব্যালেন্সর মালিকানা ট্রান্সফার অই যাইবো গই। অনত্তুন আমি 1 কাঠা জমিন আছে, 100 কাঠা জমিন আছে, 100 বিঘা জমিন আছে, আমি বড় বড় প্লট আছে, শহরর মধ্যে দামি দামি প্লট আছে, বড় বড় দামি দামি ফ্ল্যাট বাড়ি আছে। অনে চোখ কাডনর উঁয়ারে উঁয়ারে বাংলাদেশর আইন, কোরআনর আইন, শরীয়তর আইন, প্রত্যেক আইনে অনর মালিকানা ন থাইবা, মালিকানার সাথে সাথে হনে লই ফেলাইয়ে, বড় গরি হ। این امانت چند روزه نزد ماست، در حقیقت مالک هر شیء خداست، در حقیقت مالک هر شیء خداست. এ হতাল্লাই বাজি অল, আল্লাহ পাক পরওয়ারদিগারে আলমর নির্দেশ ভালা গরি বুঝা ফরিবো। ও মুমিন অল, আত দিয়া রিজিকত্তুন আল্লাহর রাস্তাত দান গরো, আত দিয়া রিজিকত্তুন, আত দিয়া টিঁয়া, আত দিয়া সম্পদ বাঁধি বাঁধি রাইবার চেষ্টা ন গরিবা। আল্লাহর রাস্তাত খরচ গরো, বেশি বেশি খরচ গরো, বেশি বেশি খরচ গরো, বেশি বেশি খরচ গরিবা, বেশি বেশি হনে দিবো, বড় গরি হ। আল্লাহর ওলির সাথে বেয়াদবি যারা করবে, কোন মুমিন আল্লাহর ওলির সাথে বেয়াদবি করতে পারে না। কোন মুমিন আল্লাহর নবীর সাথে বেয়াদবি যেমন করতে পারে না, আল্লাহর ওলির সাথে বেয়াদবি করতে পারে না। আল্লাহ বলেছেন যে আমার ওলির সাথে বেয়াদবি করবে, তার বিরুদ্ধে আমি আল্লাহ যুদ্ধ ঘোষণা করলাম। আল্লাহর ওলির সাথে বেয়াদবি করলে আল্লাহর পক্ষ থেকে যুদ্ধ। নবী, নবীর ফরর মর্তবা অইয়ে দে সাহাবী, সাহাবীর ফরর মর্তবা অইয়ে দে আল্লাহর ওলি। সমস্ত সাহাবা আল্লাহর ওলি। আল্লাহর ওলি অনর ফরে সাহাবায়ে একরাম অলত্তুন আলাদা উগ্গা টাইটেল আছে, ইবার নাম অইয়ে দে সাহাবা। মির্জারখিলর মানুষ, ও বড় বড় আলেম অল, স্টেজত বইস্যো দে আলেম অল, আঁরা শুধু নয় অবা, ইমাম আবু হানিফাত্তুন শুরু গরিবা, ইমাম আহমদ ইবনে হাম্বলরে ধরিবা, ইমামে শাফি, ইমামে মালিক, ইমামে বুখারী, ইমামে মুসলিম, এন্ডইল্যা জগৎ বিখ্যাত যারা বড় বড় আলেম আছিল, বড় বড় আল্লাহর ওলি আছিল, ওবা আল্লাহর ওলি অল, অনে আল্লাহর রাস্তাত দান গরিবা, হদিগিন দান গরিবা, ওহুদর ফাআর ফরিমাণ দান গরিবা। এ মুসলমান ভাই বন্ধু অল, ওহুদর ফাআর হত বড়, 3 কিলোমিটার ফইয্যন্ত মিয়া চওড়া। এত বড় ওহুদর ফাআর, হনো কেয়াই যদি এদিগিন স্বর্ণর মালিক অয়, উগ্গা ফাআরর ফরিমাণ স্বর্ণর মালিক অইয়ে, ফাআরর ফরিমাণ স্বর্ণ আল্লাহর রাস্তাত দান গরি দিয়ে, হনে দান গরি গিয়ে দে, আলেমে দান গরি গিয়ে, বড় আলেমে দান গরি গিয়ে, ইমাম আবু হানিফা দান গরি গিয়ে, ইমাম মালেকে দান গরি গিয়ে, ইমামে শাফি দান গরি গিয়ে, ইমাম আহমদ ইবনে হাম্বলে দান গরি গিয়ে। অর্থাৎ আঁরাত্তুন বারা আরো অনেক অনেক বড় মানুষে যদি আল্লাহর রাস্তাত দান গরে, কি ফরিমাণ দান গরি গিয়ে দে? ওহুদর পাহাড় ফরিমাণ। শরীর দি গরে দে এবাদত কি কি? নামাজ। কি দি গরে দে? নামাজ কি দি ফরে দে? শরীর দি। রোজা কি দি রাহে দে? শরীর দি। তসবি, জিকির, সুবহানাল্লাহ, দরুদ শরীফ, এন্ডইল্যা যত আমল আছে, যেগিন আঁরা গরি, কোরআনর তেলাওয়াত, মানুষরে সালাম দঅন, সালামর জোয়াব দঅন, মুসাফা গরন, মুআনাকা গরন, আঁসি হতা হঅন, হনঅ মানুষর লগে সৎ ব্যবহার গরন, ইন বিয়াগ্গিন অইয়্যে দে শারীরিক এবাদত, বদনি এবাদত। ঠিক না? এবাদতে মালি 1 নম্বর জাহাত দঅন। 2 নম্বর, নিয়মিত আল্লার রাস্তাত দান গরন, নিয়মিত। নিয়মিত আল্লার রাস্তাত দান গরন। তইলে এবাদত দুই প্রকার অইল। আল্লাহ ফরমাইয়্যে দে দুনো প্রকার এবাদত আঁরে দঅ। আকিমুস সালাহ ওয়া আতুজ যাকাহ। আছে না নাই? নামাজ এবং, ন কা মাতিলেন? নামাজ এবং যাকাত। ওয়াজাহিদু ফি সাবিলিল্লাহ বিআমওয়ালিকুম ওয়া আনফুসিকুম। আল্লার রাস্তায় তোমরা জিহাদ করো শরীর দিয়ে এবং মাল দিয়ে। দুনোয়ানর হতা আল্লাহ হইয়্যে না ন হয়? মগর আঁরা যারা এবাদত গরি, এবাদত গরইন্যা ফাটি না ন গরইন্যা ফাটি বেশি? ন গরইন্যা ফাটি বেশি, গরইন্যা ফাটি হম। শতকরা মনে গরন 20 জন মানুষে এবাদত গরে। যারা গরে, তারা গরে দে শারীরিক এবাদত, মালি এবাদত যথেষ্ট ফরিমাণে হম গরে। ঠিক হইলাম না বেঠিক হইলাম? না, ঠিক অইলেও ঠিক, বেঠিক অইলেও ঠিক। কিল্লা বক্তা অলে ঠিক হইলে ইয়ানো ঠিক, বেঠিক হইলে ইয়ানো কি? ইয়ানো ঠিক তো। এডে আঁরার হাম অইয়্যে দে শুধু ঠিক হঅন। উজুরে যিয়ান হয় ইয়ান ঠিক। ওবা ফসিম ইক্কা ঠিক। কে হনে হইয়্যে দে? উজুরে হইয়্যে দে। তো অনরা ঠিক হইয়্যন, অনরাত্তুন বুঝি হইয়্যন না ন বুঝি হইয়্যন, আঁই হইত ন ফারি। আঁই হতা কি হইয়্যি দে? এবাদত গরইন্যা ফাটি হম। যারা হম সংখ্যক এবাদত গরে, তারাও বদনি এবাদত গরে, মালি এবাদত ন গরে। অথবা মালি এবাদত, বদনি এবাদত বেশি গরে, মালি এবাদত যথেষ্ট ফরিমাণে হম গরে। হতান বুঝত আইবাল্লা বুলিয়েরে, অনর জীবন্নানত বিগত এক মাসর অনে ডাটান লন। বিগত এক মাসর ভিতরে অনে নিশ্চয় ফাঁচ ওয়াক্ত নামাজ ফরিগন। ঠিক না? বিগত এক মাসর ভিতরে নিয়মিত ফাঁচ ওয়াক্ত নামাজ ফরিগন। রমজান মাসত নিয়মিত 30 রোজা রাইক্কন। তারফরে তসবিহ, তাহলিল, জিকির, আজকার, তাহাজ্জুদ, এশরাক, আওয়াবিন অনেকেই আছে নিয়মিত ফরিগি অথবা মাঝে মধ্যে ফরিগি। হতা বুঝাইত ফারগি নে? সুন্নত, নওয়াফেল নিয়মিত ফরে অথবা মাঝে মধ্যে ফরে। ইন বেগ্গিন এবাদতে মালি না বদনি? ইন বেগ্গিন এবাদতে বদনি। ইন বেগ্গিন এক মাসর ভিতরে অনে গরিগন। অনত্তুন যদি প্রশ্ন গরা যায়, এক মাসর ভিতরে হ টিঁয়া আল্লার রাস্তাত দান গরিগন? হউয়া মানুষ হইত ফারিবান যে আঁই ফত্যেক দিন 1 টিঁয়া 1 টিঁয়া দান গরি? হজনে হইত ফারিবো? আঁই ফত্যেক দিন 1 টিঁয়া আল্লার রাস্তাত দান গরি। ফত্যেক দিন 500 টিঁয়া আঁই আল্লার রাস্তাত দান গরি। ফত্যেক দিন আঁই 10 10 টিঁয়া আল্লার রাস্তাত দান গরি। ফত্যেক দিন 20 20 টিঁয়া আল্লার রাস্তাত দান গরি। যেভাবে ফত্যেক দিন নামাজ ফরগি, আঁই ফত্যেক দিন দানও গরগি। আঁই যেভাবে ফত্যেক দিন নওয়াফেল ফরগি, এন্ডইল্লা ফত্যেক দিন আঁই কিছু কিছু দান গরগি। আঁই যেভাবে ফত্যেক দিন তসবি ফরগি, এভাবে আঁই কিছু দান গরগি। আঁই যেভাবে ফত্যেক দিন মানুষরে সালাম দি, এভাবে আঁই কিছু দান গরগি। আঁই যেভাবে ফত্যেক দিন মানুষর লগে সদাচরণ গরগি, এভাবে আঁই কিছু আল্লার রাস্তাত দান গরগি। এন্ডইল্লা মানুষ তোয়াইলে ফা যাইবো না? এই সনে, আঁরা যে এবাদতে মালি ন গরি, এবং ইয়ান আঁরার হাছে অগুরুত্বপূর্ণ, ইয়ান বুঝিত আইস্যে না ন আইয়্যে? যথেষ্ট ফরিমাণে ইয়ান আঁরার হাছে অগুরুত্বপূর্ণ, যথেষ্ট ফরিমাণে ইয়ানর মধ্যে আঁরা অবহেলা গরি। এবং টোটাল ফরিস্থিতি যদি অনে সন, সারা বাংলাদেশত অনেক নামাজি ফাইবান, জাকাত ন দে। আঁর নান অনেক ওয়ায়েজ ফাইবান, ওয়ায়েজ, ওয়ায়েজ। ইবা ওয়াজ গরে, তাহাজ্জুদ ফরে, আওয়াবিন ফরে, এবাদত গরে, কিতাব ফরায়, মোহতমি গরে, জাকাত ন দে। কিয়া? আঁরার হাছে ইয়ান অগুরুত্বপূর্ণ গিয়ে দে। ইয়ান আঁরা গুরুত্বপূর্ণ মনে ন গরির দে। অথচ এবাদতে মালি যেন্ডইল্লা, এবাদতে বদনি যেন্ডইল্লা গুরুত্বপূর্ণ, এবাদতে মালিও একইভাবে। ন কা মাতিলেন? এবাদতে বদনির হারনে যেন নাকি জন্নত ফা যাইবো, এবাদতে মালির হারনেও জন্নত ফা যাইবো। এবাদতে বদনিত অবহেলা গইল্লে যেন জাহান্নামত যা ফরিবো, এবাদতে মালিত অবহেলা গইল্লে হডে যা ফরিবো? জাহান্নামত যা ফরিবো। হযরত আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু, খলিফাতুল মুসলিমিন, নবনিযুক্ত খলিফা। আল্লাহর রসুল হযরত মুহাম্মদ মুস্তাফা, আরো বড় গরি হন, মহব্বতর সাথে হন। আঁই কিছু মানুষর জবান ন লড়েদ্দে দেহির, মহব্বত লই হন, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আঁরার নবীর নাম্মান লইলে গম লাগে নে ন লাগে? আঁরার নবীর উঅর দরুদ ফইল্লে গম লাগে নে ন লাগে? আঁরার নবীর নাম সুন্দর না অসুন্দর? আঁরার নবীর নাম পৃথিবীর শ্রেষ্ঠ নাম। ঠিক কিনা বড় গরি হন? আমাদের নবীর মতো কোনো মানুষ আল্লাহ পৃথিবীতে বানায়নি। আমাদের নবীর মতো চরিত্রবান কোনো মানুষ আল্লাহ পৃথিবীতে সৃষ্টি করেনি। আমাদের নবীর মতো মর্যাদা সম্পন্ন কোনো মানুষ আল্লাহ পৃথিবীতে সৃষ্টি করেনি। আমাদের নবীর মতো মর্তবাওয়ালা কোনো সৃষ্টি আল্লাহ সৃষ্টি করেনি। আমার নবী রূপে সেরা, গুণে সেরা, আমার নবীর নামটাও সেরা। ঠিক না? আঁরার নবীর নাম্মান অনে খিয়াল গইজ্জন না? আল্লাহু আকবার। আঁরার নবীর নাম্মান কি বড় গরি হন চাই? মুহাম্মাদুর, আরো জোরে হন, মুহাম্মাদুর রাসূলুল্লাহ। وشق له من اسمه ليجله، وشق له من اسمه ليجله، فذو العرش محمود وهذا محمد، فذو العرش محمود وهذا محمد، فاق النبيين في خلق وفي خلق، ولم يدانوه في علم ولا كرم। আঁরার নবীর নাম দুনিয়াত সেরা নাম, ঠিক কিনা বড় গরি হন বা? আঁরার নবীর নাম্মান বলে যেত্তে মিয়া, এন্ডইল্লা মজমার মইধ্যে আলোচনা অইয়্যে, আঁরার নবীর যেদিন আকিকা অইয়্যে, আঁরার নবীর 7 দিন বয়স অইয়্যে, আঁরার নবীর বাবা নাই, আকিকা হনে দিবো? আঁরার নবীর উগ্গা দাদা আছিল, বড় বুজুর্গ মানুষ আছিল, বড় সম্মানী মানুষ আছিল, বাইতুল্লাহ শরীফর খাদেম আছিল, মক্কা নগরীর নেতা আছিল, ইবার নাম অইয়্যে খাজা আব্দুল মুত্তালিব। বড় বুজুর্গ মানুষ আছিল মিয়া, বড় দিনদার মানুষ আছিল। আঁরার নবীর দিন ন আইয়্যে, আঁরার নবী দিন গ্রহণ গরি ন ফারে, মগর ঈসা আলাইহিস সালাতু ওয়াস সালামর ধর্ম মতে আমল গইত্যো, এবাদত গইত্যো। এবে বন্ধু অল, আঁরার নবী যেত্তে দুনিয়ার মইধ্যে আইস্যে, খাজা আব্দুল মুত্তালিবে 7 দিন ফুরন অনর ফরে উগ্গা হানা ফিনার আয়োজন গরি গিয়ে, আকিকার আয়োজন গরি গিয়ে, আকিকার আয়োজন গরি, অ মিয়া বিয়াগ্গুনে হানা হাইয়্যে, বিয়াগ্গুনর সামনদি আঁরার নবীর নাম্মান বলে উপস্থাপন গরি গিয়ে, আমার এই শিশুর নাম মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। ইয়া মুহাম্মদ, ইয়া মুহাম্মদ, आप पर लाखों सलाम। या मुहम्मद, या मुहम्मद, आप पर लाखों सलाम। हामिद महमूद अहमद, आप पर लाखों सलाम। हामिद महमूद अहमद, आप पर लाखों सलाम। জোরে হঅ না, সাল্লাল্লাহু। আঁরার নবীর নাম্মান ঘোষণা গরি গিয়ে, আঁর নাতির নাম অইবো দে মুহাম্মদ সাল্লাল্লাহু। বেগ্গুন উবা চোগরে ডঁর ডঁর গরি ফেলাইয়্যে। উবা ইয়ান কি নাম দিলা দে? এন্ডইল নাম তো আঁরা জীবনত ন উনি। এন্ডইল নাম তো আঁরা জীবনত ন উনি। আঁরার আরব দেশত এই নামে তো হনো মানুষ নাই, হনো শিশুর নাম নাই। অনে এই নাম ইয়ান হডে ফাইলা? আব্দুল মুত্তালিবে হঅদ্দে, এই নাম ইয়ান আঁই রাক্কি দে নয়, আল্লায় রাহাইয়্যে দে। জোরে হঅ না সুবহানাল্লাহ। হযরত মা আমিনা স্বপ্নযোগে দেইক্যে, এই শিশুর নাম মুহাম্মদ রাহিবা। খাজা আব্দুল মুত্তালিবে স্বপ্নত দেইক্যে, অনর নাতির নাম মুহাম্মদ রাহিবা। সিদ্ধান্ত হার, বড় গরি হন? নাম্মানর মানি কি? আরো জোরে হন না। এ হতাল্লাই আঁরার নবীর নাম্মান উনলে আঁরা উম্মতর উঅরে ফরজ অই যাগই, ফরজ, ফরজ। ওয়াজিব এদ্দে ফরজ অইবো। এত পার্থক্য গরিত ফাইত্তাম নয়। ওয়াজিবও ফরজ, ফরজও ওয়াজিব। ওয়াজিবও ফরজ, ফরজও। হুজুর, অনে আবার ইবা কা হইলেন? হ্যাঁ, আমলর দৃষ্টিতে ওয়াজিবও ফরজ, ফরজও। আমলর দৃষ্টিতে। আমলর দৃষ্টিতে ওয়াজিবও ফরজ, ওলামায়ে একরাম। আমলর দৃষ্টিতে ওয়াজিবও ফরজ, ফরজও ওয়াজিব। শুধু এতেকাদর দৃষ্টিতে পার্থক্য। ফরজরে অস্বীকার গইল্লে মানুষ কাফের অয়, ওয়াজিবরে অস্বীকার গইল্লে মানুষ ফাসেক অয়। ব্যবধান এদ্দুর। কিন্তু আমলর দৃষ্টিতে দুনোয়ান ফরজ। আমলর দৃষ্টিতে দুনোয়ান বাধ্যতামূলক। ইয়ান ফালন ন গইল্লেও জাহান্নামত যা ফরে, ইয়ান ফালন ন গইল্লেও জাহান্নামত যা ফরে। আঁরার নবীর নাম উনিলে দরুদ শরীফ ফরন ইবা ওয়াজিব। ওয়াজিব আমলর দৃষ্টিকোণে ফরজ। নবীর নাম উননর উঁয়ারে উঁয়ারে অনে যিয়ান দি থাইবেন, মুহাব্বত লইয়েরে অনত্তুন ফরা ফরিবো সাল্লাল্লাহু, আরো জোরে হন, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। এ মুসলমান ভাই বন্ধু অল, আঁরার নবী হযরতে মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম গোড়া দুনিয়ার মানুষরে অমিয়া এবাদত শিখাইয়্যে, এবাদতে বদনি শিখাইয়্যে, এবাদতে মালি শিখাইয়্যে। আঁরার নবী এবাদতে বদনিও গরি গিয়ে, এবাদতে মালিও গরি গিয়ে। অনে হাদিস শরীফ খুলিবেন, আঁরার নবীর এবাদতে মালির সিস্টেম হন্ডইল্যা আছিল। আঁরার নবীর ঘরর মধ্যে যেদুগুন টিঁয়া ফইসা আইস্তো, অমিয়া আজিয়া অইয়্যে দে শনিবার, ফজরর নমাজর ফরতে লই আঁরার নবীর ঘরর মধ্যে টিঁয়া ফইসা আর থাইবো, হত্তুন আইবো দে? অমিয়া অনে তো নবীরে ন চিনন, আলেম ওলামা অনে ন চিনন, উম্মতর উঅরে অমিয়া মহব্বত আর ভালোবাসার দাবি অইয়্যে দে, আলেম ওলামারে হাদিয়া দিবো। সমস্ত সাহাবা আল্লাহর নবীরে হাদিয়া দিতো। আল্লাহর নবী চাকরি ন গইত্তো, আল্লাহর নবী ব্যবসা ন গইত্তো, আল্লাহর নবী হনো কিয়ার ঘরর মধ্যে হাম ন গইত্তো। আল্লাহর নবীর লক্ষ লক্ষ টিঁয়া, হাজার হাজার টিঁয়া সাহাবায়ে একরাম অলে আনি আনি হাদিয়া দিতো। এ ভাই বন্ধু অল, জাকাতর টিঁয়া অইলে বাইতুল মালত যাইবো, জাকাত ফান্ডত যাইবো। হনো কিয়ায় অমিয়া দান গরি গিয়ে, ইবা বাইতুল মালত যাইবো। আল্লাহর নবীরে হাদিয়া দিয়ে, ইবা আল্লাহর নবীর ফান্ডত থাইবো। সকালতে সন্ধ্যা ফইয্যন্ত উম্মতে হাদিয়া দিবো। হাদিয়া ফাতে ফাতে বিশাল অমিয়া ঠাল অইবো। না, না, ঠাল ইবা ন রাহিবো। ইন্দি আইয়ের, ইন্দি খরচ গরি ফেলার, ইন্দি আইয়ের, ইন্দি খরচ গরি ফেলার। ঘুম যাতে ফইয্যন্ত বলে আল্লাহর নবীর আতর মধ্যে এক ফইসাও ন থাইকতো। এ হতাল্লাই আঁরার নবী যেদিন ওফাত অই যার গই, আঁরার নবীত্তুন সম্পত্তি হদিন আছিল? মুসলমান অল, হনরে চিন্তা গরি চাইয়ন না। আঁরার নবীত্তুন সম্পত্তি ন আছিল কে? আঁরার নবী তো ভিক্ষুক ন আছিল, আঁরার নবী তো যথেষ্ট পরিমাণে অভাবী ন আছিল। আঁরার নবী হযরত মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, হযরত বোয়ালি সাহেব হুজুর রহমতুল্লাহ আলাইহি হইতো দে, হয়তোবা জমা নাই, দরহার নাই, জমা নাই। ন কা মাতিলেন, জমা নাই, দরহার নাই, আঁত্তুন বারা ফট ভালা, আঁত্তুন বারা ফট ভালা মানে বুইজ্জন না? হুজুরর সামনে উগ্গা ফট থাইকতো, ফট ইবা অইয়্যে দে মাদ্রাসার টিঁয়া, নিজর ফকেট অইয়্যে দে আঁর টিঁয়া। মানুষে হাদিয়া লই যাইয়েরে হুজুররে দে, ও আঁরে ন দ্দো, ফটত দঅ। আঁরে ন দ্দো, ফটত দঅ, ফটত দঅ। আঁত্তুন ভালা ফট ভালা, আঁত্তুন ভালা ফট ভালা। মানে কি? আঁরে দঅনত্তুন বারা মাদ্রাসাত দঅন ভালা অইবো। আঁরে ন দ্দো, মাদ্রাসাত দঅ, আঁরে ন দ্দো, মাদ্রাসাত দঅ। হুজুর, অনত্তুন টিঁয়ার দরহার নাই নে? হদ্দে জমা নাই, দরহার নাই, জমা নাই, দরহার নাই, জমা নাই, দরহার নাই। আল্লাহু আকবার। আঁরার নবীত্তুন টিঁয়া জমা ন আছিল দে, আঁরার নবীত্তুন টিঁয়া ন আছিল দে নয়। টিঁয়া জমা ন রাইক্তো দে, ইন্দি আইস্তো, ইন্দি হরচ গইত্তো, ইন্দি আইস্তো, ইন্দি হরচ গইত্তো। হযরত আয়েশা সিদ্দিকা, মা আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা সম্পর্কে সহি হাদিসের মধ্যে ঘটনা আছে। একদিনের ঘটনা, দান গত্তে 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 এমন ভাবে দান গরি গিয়ে, হাজার হাজার দিনার, হাজার হাজার দেরহাম দান গরি ফেলাইয়্যে। রোজাদার আছিল, ইফতার গরিবাল্লাই দুয়ো মুড়ি কিনিবার ফইসা নাই। বেগ্গুন দান গরি ফেলাইয়্যে দে। খাদেমে হদ্দে, অনে তো সমস্ত টিঁয়া বেগ্গুন মাইনষরে দি ফেলাইলেন, ইয়াত আঁরা ইফতারি হাইবাল্লাই হনো কিছু নাই। হদ্দে, ইয়ান আগদি ন হবি নে, আগদি হইলে 1 দেরহাম রাই দিতাম। 1 দেরহাম রাই দিতাম। না, অসুবিধা নাই। আজি ইফতার ন গরিগম দেরি, আজি হানা ন হাইয়ুম দেরি, হনো অসুবিধা নাই। আল্লাহু আকবার। এন্ডইল্যা আছিল দে সাহাবায়ে একরাম অলর এবাদতে বদনির নমুনা। এ ভাই বন্ধু, আল্লাহ পাক পরওয়ারদিগার আলম কোরআনে কারীমর বিভিন্ন জাগাত মিয়া খুবই গুরুত্ব সহকারে বয়ান গরি গিয়ে, يا أيها الذين آمنوا أنفقوا مما رزقناكم। ও ঈমানদার, আমার দেওয়া রিজিক থেকে তুমি আল্লাহর রাস্তায় দান করো। হার দেয়া রিজিক? ন কা মাতিলে? অনর ফকেটর টিঁয়া যুন আছে, উনর মালিক হন? মুখত্তুন হইতে লাইগ্গন না অন্তরত্তুন? ইয়ান ইমান। ইয়ান কি রে বাজি? আঁর ভিতরে যা কিছু আছে, আঁত্তুন 1 গন্ডা জমিন আছে, ইয়ানর মালিকও। আঁর ফকেটত 10 টিঁয়া আছে, ইবার মালিকও। 10 লাখ আছে, ইবার মালিক। 10 কোটি টিঁয়া আছে, ইবার মালিক। কেন ইবে? কেন আল্লাহ মালিক? আল্লায় আঁরে দিয়ে দে। হনে দিয়ে দে? অনে হামাইয়ন দে। ও আঁই হামাইয়্যি, আঁরে আবার আল্লাহ কা দিতো? আল্লাহু আকবার। অনে হামাইয়্যো দে কি দিয়েরে? অনে হামাইয়্যো দে আত দি, অনে হামাইয়্যো দে ঠেং দি, অনে হামাইয়্যো দে ব্রেইন দি, অনে হামাইয়্যো দে চোখ দি, অনে হামাইয়্যো দে মুখ দি, অনে যেদিগিন জিনিস ব্যবহার গরিগন, ইন বেগিনর মালিক হন? আবার যারা যারা ইন ব্যবহার গরে, তারা বেগুনে টিঁয়া ফায় না নাকি? কেয়াই ফায়, কেয়াই ন ফায়? ওবা বেগুনে ফায় না? বিদেশ গেলে ফইসাঅলা অয়, অক্কল বিদেশি ফইসাঅলা অয় না? ব্যবসা গইল্লে ফইসাঅলা অয়, অক্কল ব্যবসায়ী ফইসাঅলা অয় না? চাকরি গইল্লে ফইসাঅলা অয়, অক্কল চাকরি গরইন্না ফইসাঅলা অয় না? তইলে কি বুঝা গেল? আল্লাহ যারে দে তে অয়, আল্লাহ যারে ন দে। আল্লাহু আকবার। گه گدا را شاه گردی، گه شه را چون گدا. گه گدا را شاه گردی، گه شه را چون گدا. از برای نیم‌نان در بدر حیران کنی، از برای نیم‌نان در بدر حیران کنی. ও মুসলমান ভাই বন্ধু অল, অবা, এ হতা অন্তরত বোয়া ফরিবো, আল্লায় আঁরো বোয়াইবার তৌফিক দক, অনরও বোয়াইবার তৌফিক দান গরক, আমিন। আহা, আঁরাত্তুন মুখর হতা বেশি, কলবর হতা হম। আঁরার কলবত যিয়ান আছে, ইয়ান মুখত ন আইয়ে। মুখত যিয়ান আছে, ইয়ান কলবত ন বইয়ে। আল্লাহ বেয়াগ্গুনরে কলবত বোয়াইবাল্লাই তৌফিক দান গরক, আমিন হঅ। ইবা অইয়ে দে ইমান। আঁত্তুন যা কিছু আছে, ইন বেয়াগ্গিনর মালিক অইয়ে দে আল্লাহ। وما بكم من نعمة فمن الله. বন্দা, তোমার কাছে যত নিয়ামত আছে, সমস্ত নিয়ামতর মালিক। আরো জোরে হন না, সমস্ত নিয়ামতর মালিক। این امانت چند روزه نزد ماست، این امانت چند روزه نزد ماست، در حقیقت مالک هر شیء خداست. این امانت چند روزه نزد ماست، در حقیقت مالک هر شیء خداست. অবা, ভালা গরি বুঝি ল, আঁর আতে ইয়ান আঁর হাছে আমানত, একদিন আল্লায় লই ফেলাইবো, আমানত ইয়ান আঁর হাছে ন তাহিবো। অ মিয়া, উতুদ্দুন যেত্তে অই যাইবা গই, অনর আত্তিন তাইবো, মগর আতে হাম ন গরিবো, ঠেঙ্গিন তাহিবো, ঠেঙে হাম ন গরিবো, আহারে চোগ তাইবো, মগর চোগে ন দেহিবো, হান তাহিবো, হানে ন উনিবো। কিয়া ন কা উনের? আল্লায় লই ফেলাইয়ে দে, দিয়ে দে আল্লায়, আবার আল্লায় লই ফেলাইয়ে। এই মুসলমান ভাই বন্ধু অল, আঁই যেত্তে মারা যাইয়ুম, আঁর ব্যাংকর মইধ্যে 1 কোটি টিঁয়া আছে, 1 লাখ টিঁয়া আছে, খোদার কসম, এই টিঁয়ার মালিক আঁই আর ন তাইক্কুম। আঁই আজিয়া মারা যনর উঁয়ারে উঁয়ারে সাথে সাথে এই ব্যাংক ব্যালেন্সর মালিকানা ট্রান্সফার অই যাইবো গই। অনত্তুন আমি 1 কাঠা জমিন আছে, 100 কাঠা জমিন আছে, 100 বিঘা জমিন আছে, আমি বড় বড় প্লট আছে, শহরর মইধ্যে দামি দামি প্লট আছে, বড় বড় দামি দামি ফ্ল্যাট বাড়ি আছে। অনে চোখ কাডনর উঁয়ারে উঁয়ারে বাংলাদেশর আইন, কোরআনর আইন, শরীয়তর আইন, প্রত্যেক আইনে অনর মালিকানা ন তাইবো, মালিকানার সাথে সাথে হনে লই ফেলাইয়ে? বড় গরি হঅ। این امانت چند روزه نزد ماست، در حقیقت مالک هر شیء خداست، در حقیقت مالک هر شیء خداست. এ হতাল্লাই বাজি অল, আল্লাহ পাক পরওয়ারদিগার আলমর নির্দেশ ভালা গরি বুঝা ফরিবো। ও মুমিন অল, আত দিয়া রিজিকত্তুন আল্লার রাস্তাত দান গরো, আত দিয়া রিজিকত্তুন, আত দিয়া টিঁয়া, আত দিয়া সম্পদ বাঁধি বাঁধি রাইবার চেষ্টা ন গরিবা। আল্লার রাস্তাত খরচ গরো, বেশি বেশি খরচ গরো, বেশি বেশি খরচ গরো, বেশি বেশি খরচ গরিবা, বেশি বেশি হনে দিবো? বড় গরি হঅ। ফানি ছাড়ি দিলে উঅরত্তুন আইয়্যে। বাঁধি রাইলে আর ন আইয়্যে, ছাড়ি দিলে আইবো, এরি দিলে আইবো, হরচ গইল্লে আইবো। অনে যেত হরচ গরিবান, এত হনে দিবো, বড় গরি হঅ। এ মুসলমান ভাই বন্ধু অলে, হতাল্লাই বুখালতি ন গরি আল্লার রাস্তাত দান গরিবান। কি লাভ অইবো? আল্লাহ পাক পরওয়ারদিগার আলম ফরমাইয়্যে দে, مثل الذين ينفقون أموالهم في سبيل الله كمثل حبة أنبتت سبع سنابل في كل سنبلة 100 حبة والله يضاعف لمن يشاء। আল্লাহ বলেন, হনো বন্দা যদি আল্লার রাস্তাত 1 টিঁয়া দান গরে, 1 টিঁয়া, উগ্গুয়া টিঁয়া দান গরি, আল্লায় মানুষ ইবারে 1 টিঁয়ার বদলা 1 টিঁয়া সওয়াব দিবো দে নয়, 1 টিঁয়ার বদলা 700 টিঁয়া বানাই আল্লায় সওয়াব দান গরিবো। সুবহানাল্লাহ। একে 700, একে 7 টিঁয়া নয়, একে 10 টিঁয়া নয়, একে 100 টিঁয়া নয়, একে 700 টিঁয়া আল্লায় সওয়াব দান গরিবো। হুজুর, 1 টিঁয়া দি 700 টিঁয়া আল্লায় এদিন কেনে দি ফেলিবো দে ইয়া? দেদ্দে ইবা হন? দিলে হমে না? ন মাতে কা? আঁই দিলে হমে না? হমে। আঁত্তুন 100 টিঁয়া আছিল, অনরে 10 টিঁয়া দি ফেলাইয়্যি, 90 টিঁয়া অই গিয়্যই। আর 10 টিঁয়া দিলাম, 80 টিঁয়া অই গিয়্যই। আর 10 টিঁয়া দিলাম, 70 টিঁয়া অই গিয়্যই। আঁরগিন হমে, আল্লারগিন হমে না? আল্লারগিন হমে না? আল্লাহু আকবার। আল্লায় হতাল্লাই একে 700 নয়, একে 700 দিলে আল্লাত্তুন হনো অসুবিধা নাই। আরো বেশি দিলে হনো অসুবিধা আছে না? নাকি মাতিলেন? এ হতাল্লাই আল্লাহ ফরমাদ্দে, والله يضاعف لمن يشاء। আল্লাহ যারে চায় আরো বাড়াই দিবো, আরো বাড়াই দিবো। হতা ইয়ান কলবত বইস্যে না? হন্নান? 1 টিঁয়া 700, 1 টিঁয়া? নাকি মাতিলেন? ইবা হাদিস নয়, ইবা কোরআনর আয়াত। হাদিস হইলে ইবা, হাদিস ইবা সহি, হাদিস ইবা মুতাওয়াতির, হাদিস ইবা খবর ওয়াহেদ, খবর ওয়াহেদ অনর ফরে হাদিস ইবা সহি, হাদিস ইবা হাসান, হাদিস ইবা জয়ীফ, হাদিস ইবা নেহায়েত জয়ীফ, হাদিস ইবা মওজু। প্রশ্ন আছে না নাই? কিন্তু কোরআনর আয়াত লই হনো প্রশ্ন আছে না? কোরআনর আয়াত লই হনো প্রশ্ন নাই। কোরআনর আয়াত অইয়্যে, ইবা সহির উঅদ্দি সহি, সহির উঅদ্দি সহি, ইবারে উসুলে ফিকর ভাষা হঅদে মুহকাম। মুহকাম, মুহকাম মানে কি? মুহকাম মানে ইবা রদ বদলর কবুল ন গরে। ইবা হনো ফরিবর্তনর তিত্ত নয়। ইবা মাসালুল্লাযীনা অইছে দে, মাসালুল্লাযী অই ন ফারিবো, নুন ইবা বাদ যাই ন ফারিবো। এডে ফরিবর্তন অনর হনো সুযোগ নাই। ইবা অইয়্যে দে মুহকাম, ইবা অইয়্যে দে এডে সহি গাইরে সহি হনো হতা নাই। বেয়াগ্গিনর উঅদ্দি সহি, মুতাওয়াতির, যত প্রকারভেদ আছে, বেয়াগ্গিনর উঅদ্দি অইয়্যে দে মুহকাম, সবচাইতে মজবুত কথা, এটার নাম অইয়্যে দে কোরআন। এই কোরআনে হঅদ্দে আল্লার রাস্তাত 1 টিঁয়া দান গরিবা, ওবা মৌলভী সাব, অনে দিবা 1 টিঁয়া 100 টিঁয়া, ওবা সাধারণ মানুষ, অনে দিবা 1 টিঁয়া 100 টিঁয়া, ওবা হাজি সাব, অনে দিবান 1 টিঁয়া 100 টিঁয়া, গুরা ফোয়ায় দিবো 1 টিঁয়া 100 টিঁয়া, নামাজিয়ে দিবো 1 টিঁয়া 100 টিঁয়া, বেনামাজিয়ে দিবো 1 টিঁয়া 100 টিঁয়া। জোরে বলুন আল্লাহু আকবার। কেন ফজিলত দিলেন বাজি? আল্লাহু ইউযাইফু লিমান ইয়াশা। আল্লাহ যারে চায় আরো বাড়াই দিবো। আল্লাহ যারে চায়, গনা কামা দিলেন, আল্লাহ যারে চায়, কে আল্লাহ দিলে ন হমে দে, আল্লাহ দিলে ন হমে দে। আল্লাহু আকবার, আল্লাহু আকবার। আল্লাহ যারে চায় আরো বাড়াই দিবো। এবার প্রশ্ন গরা ফরেদ্দে হারে চাইবো দে। ঠিক আছে, ঠিক আছে। আল্লাহ যারে চায় আরো বাড়াই দিবো, বাড়াই হারে দিবো দে? ও বাবা, আজিয়াল হতা এনে কি বুঝা ফরে রে? আল্লাহ যারে চায় বাড়াই দিবো, হারে বাড়াই দিবো? হারে বাড়াই দিবো? আল্লাহ যারে চায়। আল্লাহ হারে চাইবো? আল্লাহ চাইবো দে, মানুষ যিবা যত বড় মুখলিস, ইবার এবাদতর দাম তত বেশি। ইবার এবাদতর দাম, নকা মাতিলেন, মানুষ যিবা যত মুখলিস অইবো, যার ভিতরে এখলাস বেশি, ইবার এবাদতর সওয়াবও, নকা মাতিলেন রে বাজি, ইবার এবাদতর সওয়াবও বেশি। মানুষ যিবা যত বড় মুখলিস, ইবার এবাদতর সওয়াবও বেশি। উগ্গা হাদিস শরীফ হযরত রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বয়ান ফরমাইয়্যে, সহি হাদিস, সহি বুখারীর মধ্যে আছে, সহি মুসলিমর মধ্যে আছে। রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাইয়্যে, আঁর সাহাবা একরাম অলরে গালি ন দিও। لا تسبوا أصحابي। আমার সাহাবাদেরকে কি দিও না? নকা মাতন রে বাজি। আঁর সাহাবা অলরে কি ন দিও? গালি ন দিও। যখন তোমার কেউ ছিল না, তখন ছিলাম আমি। ইসলামের জন্য যখন কেউ ছিল না, তখন ছিলেন সাহাবা, তখন ছিলেন, ন কা মাতিলা রে বাজি? ইসলামের জন্য যখন কেউ ছিল না, তখন ছিলেন সাহাবা। ইসলাম আমি পর্যন্ত, আজকে পর্যন্ত, মির্জাখিল পর্যন্ত, বাংলাদেশ পর্যন্ত, পৃথিবীর আনাচে কানাচে পর্যন্ত ইসলাম পৌঁছে যাওয়ার জন্যে এই সাহাবা ঘাম ঝরিয়েছেন, রক্ত দিয়েছেন, টাকা দিয়েছেন, কোনো কিছুর কমতি রাখে নাই। এরাই হচ্ছে সাহাবা, ঠিক না? ইতারা অইলদে কি রে বা? তা আল্লার রসুলে ফরমাদ্দে, খবরদার, لا تسبوا أصحابي, খবরদার, আঁর সাহাবা জেনা গরিগিয়ে, এ হতা জীবনত মুখদি বাইর ন গরিবা, ইবা হনো ইমানদারে হইত ন ফারে। আঁর সাহাবা, হনো সাহাবা জেনা গরিগিয়ে, এ হতা হনো ইমানদারে হইত ন ফারে। যে হইবো, ইতে ইমানদার নয়, ইতে মুনাফিক। আল্লার ওলির লগে বেয়াদবি গরা যায় না? ছোট গরি কা হইলাম? আল্লার ওলির লগে বেয়াদবি গরা যায় না? আল্লার ওলির সাথে বেয়াদবি যারা করবে, কোন মুমিন আল্লার ওলির সাথে বেয়াদবি করতে পারে না। কোন মুমিন আল্লার নবীর সাথে বেয়াদবি যেমন করতে পারে না, আল্লার ওলির সাথে বেয়াদবি করতে পারে না। আল্লাহ বলেছেন, যে আমার ওলির সাথে বেয়াদবি করবে, তার বিরুদ্ধে আমি আল্লাহ যুদ্ধ ঘোষণা করলাম। আল্লার ওলির সাথে বেয়াদবি করলে আল্লার পক্ষ থেকে যুদ্ধ। নবী, নবীর ফরর মর্তবা অইয়ে দে সাহাবী, সাহাবীর ফরর মর্তবা অইয়ে দে আল্লার ওলি। সমস্ত সাহাবা আল্লার ওলি। আল্লার ওলি অনর ফরে সাহাবায়ে একরাম অলত্তুন আলাদা উগ্গা টাইটেল আছে। ইবার নাম অইয়ে দে সাহাবা। ইবার নাম অইয়ে দে সাহাবা। সাহাবার হাছে হনে কেউ ফোঁছি ন ফারে। ইবা ওলি অলর মধ্যে বেয়াগ্গুনর উঅরদি। ওলির লগে বেয়াদবি গইল্লে যদি আল্লার ফক্কত্তুন যুদ্ধ অইয়ে দে অয়, সাহাবার লগে বেয়াদবি গইল্লে কেন অইবো দে? আল্লাহু আকবার। খোদার আজাব আর গজব আইয়েরে ইতে ধ্বংস অইবো। কেন ধ্বংস অইবো? ইতার ইমান্নান আল্লায় আরিয়েরে লই ফেলাইবো। নাউজুবিল্লাহ, বড় গরি হঅ। আল্লার রসুলে ফরমান, لا تسبوا أصحابي, আমার সাহাবায়ে একরামকে গালি দিও না, আমার সাহাবায়ে একরামের সমালোচনা করো না। আল্লার নবী ফরমাইয়ে, فلو أن أحدكم أنفق مثل أحد ذهبا। আল্লার নবী ফরমাদ্দে, ও দুনিয়ার মানুষ অল, মির্জারখিলর মানুষ, ও বড় বড় আলেম অল, স্টেজত বইস্যো দে আলেম অল, আঁরা শুধু নয় বা, ইমাম আবু হানিফাত্তুন শুরু গরিবা, ইমাম আহমদ ইবনে হাম্বলরে ধরিবা, ইমামে শাফি, ইমামে মালিক, ইমামে বুখারী, ইমামে মুসলিম, এন্ডইল্লা জগৎ বিখ্যাত যারা বড় বড় আলেম আছিল, বড় বড় আল্লার ওলি আছিল, ওবা আল্লার ওলি অল, অনে আল্লার রাস্তাত দান গরিবা, হদিগিন দান গরিবা, উহুদর ফাআর ফরিমাণ দান গরিবা। এ মুসলমান ভাই বন্ধু অল, উহুদর ফাআন হত বড়, 3 কিলোমিটার ফইয্যন্ত মিয়া চওড়া। এত বড় উহুদর ফাআর, হনো কেয়ায় যদি এদিগিন স্বর্ণর মালিক অয়, উগ্গা ফাআরর ফরিমাণ স্বর্ণর মালিক অইয়ে, ফাআরর ফরিমাণ স্বর্ণ আল্লার রাস্তাত দান গরি দিয়ে, হনে দান গরি গিয়ে দে? আলেমে দান গরি গিয়ে, বড় আলেমে দান গরি গিয়ে, ইমাম আবু হানিফা দান গরি গিয়ে, ইমাম মালেকে দান গরি গিয়ে, ইমামে শাফি দান গরি গিয়ে, ইমাম আহমদ ইবনে হাম্বলে দান গরি গিয়ে। অর্থাৎ আঁরাত্তুন বারা আরো অনেক অনেক বড় মানুষে যদি আল্লার রাস্তাত দান গরে, কি ফরিমাণ দান গরি গিয়ে দে? উহুদর ফাআর ফরিমাণ। আইচ্ছা, উহুদর ফাআর ফরিমাণ দান গরন কি আসলে সম্ভব না? ন কা মাতিলান রে ভাই। আসলে কি সম্ভব না? সম্ভব না তো। রসুল পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম উদাহরণ দেদ্দে, যদি তুঁই উহুদর ফাআর ফরিমাণ যদি দান গরো, আল্লার রসুলে ফরমাদ্দে, আর সাহাবায়ে একরামে দান গরিয়ে দে 1 মুদ, 1 মুদ। মুদ হঅদে ইবা ছোঁড়ো উগ্গা ফরিমাণ, মনে গরন আঁরার দেশর 1 সের, 1 কেজি। এন্ডইল্লা 1 কেজি ফরিমাণ উগ্গা সাহাবা দান গরি গিয়ে, আর অনে দান গরি গিয়ে উহুদর ফাআর ফরিমাণ। আল্লার রসুলে ফরমাদ্দে, ما بلغ من أحدهم, তাদের পরিমাণ তোমরা পৌঁছাতে পারবে না, ولا نصيفه, না তাদের অর্ধেক পর্যন্ত তুমি পৌঁছাতে পারবে না। আঁই দান গইল্লাম দে উহুদর ফাআর ফরিমাণ, সাহাবা দান গরি গিয়ে দে সামান্য ফরিমাণ। সাহাবার সামান্য ফরিমাণ দান ইবা এত দাম বেশি দে, এত দাম বেশি দে, এত দাম বেশি দে, আর উহুদর ফাআর ইবা সাহাবায়ে একরামর দানর হাছাহাছি যাই ন ফারে। কিয়া? সাহাবার দানর দানা এনগরি বাড়ি কে গেল গই? ইতারার কলবর দাম বেশি, ইতারাত্তুন এখলাস বেশি। এ হতাল্লাই দান ইবার মধ্যে পাওয়ার আগিয়ে গই, এবাদত ইবার পাওয়ার আগিয়ে গই। সাহাবায়ে একরাম অলর মধ্যে সর্বশ্রেষ্ঠ সাহাবার নাম অইয়্যে দে হযরত আবু বকর। আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু এবাদত গরি গিয়ে, অইন্যান্য সাহাবায়ও এবাদত গরি গিয়ে, হযরত উমর এবাদত গরি গিয়ে। হযরত উমরর এবাদতর পরিমাণ আকাশর তারা যত আছে তত, আকাশত যত তারা, হযরত উমরর এবাদতর পরিমাণ তার চেয়েও বেশি। হযরত আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহুর এবাদতর পরিমাণ কত? রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাদ্দে, উমর সমস্ত সাহাবার মধ্যে বেশি এবাদত গইজ্জে দে মানুষ। এই উমরর এক এবাদত, সমস্ত এবাদত যদি এক ফাল্লাত দেয়া যায়, আবু বকরর এক রাইতর এবাদত যদি এক ফাল্লাত দেয়া যায়, বরাবর ন অইবো, আবু বকরর ফাল্লা ভারী অইবো। কেন মর্তবা দেইলে নে বাজি? दुनिया ये सदाकत में तेरा नाम रहेगा, सिद्दीक तेरा नाम से इस्लाम रहेगा, सिद्दीक तेरा नाम से इस्लाम रहेगा। 1 টিঁয়া দান গইল্লে হ টিঁয়া সওয়াব? অনরাত্তু হষ্ট লার ফান লার। তই ন কা মাতিলেন, 1 টিঁয়া দান গইল্লে হ টিঁয়া সওয়াব? আরো জোরে হন। আল্লাহ যারে চায় আরো, আল্লাহ যারে চায় আরো বাড়াই দিবো। সাহাবায়ে একরাম অল এই আয়াতরে বিশ্বাস গরি, আয়াত হতা ইয়ানরে বিশ্বাস গরি। আঁরা মুখে হইদ্দে, আঁরা কলবত বোয়া গরাই ন ফারি। আল্লাহ কলবত বোয়াইবাল্লাই তৌফিক দান গরক, আমিন হঅ। হইন্যার কলবত বোয়াইবাল্লাই তৌফিক দান গরক, আমিন হন। উনইন্যার কলবত বোয়াইবাল্লাই তৌফিক দান গরক, আমিন। সমস্ত মুসলমান বেয়াগ্গুনর কলবত বোয়াইবাল্লাই তৌফিক দান গরক, আমিন। আঁরা কলবত বোয়াই গরাই ন ফারি, এ হতাল্লাই আঁরাত্তু বুঝন ন অয়। আল্লাহর নবীর উগ্গুয়া সাহাবার নাম আবু দাহদাহ রাদিয়াল্লাহু তাআলা আনহু। কোরআন শরীফর উগ্গুয়া আয়াত নাজিল অইয়্যে, আল্লাহ ফরমাইয়্যে দে, "من ذا الذي يقرض الله?" ওবা হন আছো আল্লাহরে কর্জ দিবা দে? আল্লাহরে কি দিবা দে? কর্জ হঁত্তে লদে? মানুষ যেঁত্তে অভাবত ফরি যায়, এঁত্তে কর্জ লদে ন? মানুষত্তুন যেঁত্তে টিঁয়ার দরহার অয়, এঁত্তে কর্জ লদে ন? মনে গরন, অনে গাড়িত গরি হনো এত্তু আসতে লাইগ্যোন। ফকেটর মধ্যে টিঁয়া আছে 2-4-5 হাজার। ফকেট মারি আইয়েরে, ফকেটর নিচদি আস্তে গরি কেঁচি দি হাডিয়েরে, ফকেট সহ বেগ্গিন লই গিয়ে। গাড়ির ভাড়া লইন্যা যেঁত্তে আইস্যে, হদে ও ভাড়া দঅ না। ফকেটত আত দিয়ে, আতিয়ান ফিছদি বাইর অই গিয়ে। ফকেট হডে? উইতে হাডন্যা হাডি লই গিয়ে। এহন ফকেট মারি, ফকেট যেঁত্তে হাডি ফেলাইয়্যে, কন্ডাক্টররে হদে, আরেক গাড়িত হাডি ন ফান, আঁর গাড়িত ন ফাইয়্যে দে, আঁর বারো না ফাইলাম দে। ইতে তো আফসোস গরি গরি হন রহম মাফ গরি দিয়ে। এহন ইয়ত্তুন লামিয়েরে আবার অনত্তু বাড়িত আনা ফরের, তহন দোয়ান এক্কানর সামনে যাইয়েরে, অনে নাম মুখিডা গরি অনত্তুন হোয়া ফরিবো, অ ভাই, ফেইল্যা আঁরে 100-200 টিঁয়া দঅ না, আঁত্তুন তো বাড়িত যাইবার টিঁয়া নাই। এসে এই মানুষ্যুয়া হজ্জুয়া তোয়াদ্দে, খুশিয়ে তোয়াদ্দে না দুঃখত ফরি তোয়াদ্দে? এই মানুষ্যুয়াত্তুন দরহার অইয়্যে দে তোয়াদ্দে ন? আল্লাহু আকবার। আল্লাহ হদে, অ বন্দা, আঁরে হজ্জ দে। অ বন্দা, আঁরে হজ্জ দে। হন আছস আঁরে হজ্জ দিবি? যদি হজ্জ দস অয়, আঁই তোরে 1000 গুণ বাড়াইয়েরে জন্নত দান গরিগম। সুবহানাল্লাহ। من ذا الذي يقرض الله قرضا حسنا فيضاعفه له أضعافا كثيرة। আল্লাহ ফরমাদ্দে, আল্লাহরে হনে হজ্জ দিবা, আর যিবায় দিবা, ইবারে আঁই কয়েকশো গুণ, কয়েক হাজার গুণ বাড়াইয়েরে আঁই তোঁয়ারে ফিরত দিম। এই হতা, এই আয়াত যেঁত্তে আল্লাহর রসুলে তেলাওয়াত গরি, রসুলে পাকর হনো আয়াত নাজিল অইলে রসুলে পাকে সাহাবায়ে একরাম অলর সামনে যাইয়েরে ইবা তেলাওয়াত গরি দিতো। রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আয়াত তেলাওয়াত গরি দিয়ে, তেলাওয়াত গরনর উয়ারে উয়ারে উগ্গুয়া সাহাবা থিয়াইয়্যে। সাহাবা উয়া গরিব সাহাবা, বেশি তোয়াঙ্গর সাহাবা ন। গরিব কেন? সাহাবা ইবার নাম আছিল দে আবু দাহদাহ আল আনসারী রাদিয়াল্লাহু তাআলা আনহু, আনসারী সাহাবা, নাম অইয়্যে দে আবু দাহদাহ। তেঁইত্তুন 2-4 10 খানি জমিন ন আছিল। এক্কান জমিন আছিল, এই জমিন্নানর মধ্যে তেঁই বাগান গরি গিয়ে, বাগানর মধ্যে 100 খেজুর গাছ আছিল। 300 খেজুর গাছ বিশিষ্ট এক্কান বাগান আছিল। বাগানর ভিতরে তেঁইর ঘর, বাগানর ভিতরে ঘর, বাগানর ভিতরে উগ্গুয়া কূপ আছে, কূপর ফানি তেঁই হাইতো এবং এই বাগানত বসবাস গইত্তো, কূপর ফানি দিয়েরে খেজুর গাছ অলর গোড়ার মধ্যে ফানি দিতো। এই বাগান ইয়ান তেঁইত্তুন আছে, আর কিচ্ছু নাই। রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর হাছে যাই, আল্লাহর রসুলে ফরমাদ্দে, হুজুর, আল্লায় আঁরাত্তু হজ্জ তোয়াইয়্যে দে। সুবহানাল্লাহ বড় গরি হন। আল্লায় আঁরাত্তুন হজ্জ তোয়াইয়্যে দে। হদে আল্লায় আঁরাত্তু হজ্জ তোয়াইয়্যে দে। হুজুর, আঁই আল্লাহরে, আঁর এক্কান বাগান আছে, এই বাগান্নান আঁই আল্লাহরে কর্জ দি ফেলাইলাম। ইয়া রাসূলুল্লাহ, অনে গ্রহণ গরি লন। জোরে হন সুবহানাল্লাহ। এ মুসলমান ভাই বন্ধু অল, আল্লাহর নবী আবু দাহদা রাদিয়াল্লাহু তাআলা আনহুর কর্জ লই আল্লাহর নবীয়ে ফরমার, "রবিহা আবু দাহদা।" আবু দাহদা বড় লাভবান অই গিয়ে গই। আল্লাহরে কর্জ দি ফেলাইয়ে, আবাজি বেয়াগ্গুনে দিন ন ফারে। আল্লাহ যারে কবুল গরিয়ে ইবা দিয়ো মিয়া। আল্লাহ পাক পরওয়ারদিগার আলমর রহমতর দৃষ্টি হত্তা বুঝা ন যায়। এই মানুষর উঅরে আল্লাহর রহমতর দৃষ্টি ফরি গিয়ে, আল্লাহর রসুল বড় খুশি অই গিয়ে গই। কিন্তু আমি আবু দাহদা রাদিয়াল্লাহু তাআলা আনহু এবারে ইয়ত্তুন যাইয়েরে দুঁরি ঘরত গিয়ে, ঘরত যাইয়েরে আমি নিজর বিবিরে ডাক মেরি গিয়ে, ইয়া উম্মাদ দাহদা, ইয়া উম্মাদ দাহদা, ও দাহদার মা, তুঁই ঘরত আছো না? হয় দে আঁই ঘরত আছি তো। হয় তাড়াতাড়ি হাম গরো, যেদিগিন সামান আছে বেয়াগ্গিন গুছাই লো, ফোয়াছা লইয়েরে বাইর অই যাইয়ুম বই। অবা হডে বাইর অই যাইয়ুম বই? হডে যাইয়ুম জাগা নাই, কি হাইয়ুম হাইবার লাই কিছু নাই। মগর আঁই এই বাগান ইয়ান আল্লাহরে কর্জ দি ফেলাই। এই মুসলমান ভাই বন্ধু অল, আল্লাহর রাস্তাত কর্জ দি ফেলাই। বিবি ইয়ানে হদ্দে, অ স্বামী, এত বড় হাম কেনে গরিলে? আঁর জমিন যিয়ান আছিল ইয়ানও দি ফেলাইলে দে না। আঁর ফোয়ালর কি অবস্থা অইবো? আঁর কি অবস্থা অইবো? না, না, ইবাও খুশি অই গিয়ে গই। আঁর স্বামীয়ে এত বড় জিনিস আল্লাহরে কর্জ দি ফেলাইয়ে। আহারে, আঁই তো দিন ন ফারি, আঁর স্বামীয়ে দিয়ে দে এ হতার লাই আঁই তো ধইন্যর স্ত্রী অই গিয়ি গই। জোরে হঅ না সুবহানাল্লাহ। এ মুসলমান ভাই বন্ধু অল, সাহাবা, অ মিয়া, এবাদতে মালি হন্ডইল্যা হত বড় ফজিলতপূর্ণ জিনিস অ মিয়া, সাহাবা বুঝি ফেলাইয়ে দে। আর এক্কান ঘটনা উনো না অ মিয়া, যেত্তে কোরআনর আয়াত নাজিল অইয়ে, লান তানালুল বিররা হাত্তা তুনফিকু মিম্মা তুহিব্বুন। আল্লাহ পাক পরওয়ারদিগার আলম ফরমাইয়ে দে, অতক্ষণ ফইজ্জন্ত অনে কল্যাণ ন ফাইবা, জন্নত ন ফাইবা, আল্লাহর রেজামন্দি ন ফাইবা, যতক্ষণ ফইজ্জন্ত তোঁয়ার প্রিয় জিনিস আল্লাহর রাস্তাত দান ন গরিবা। এই আয়াত নাজিল অনর উয়ারে উয়ারে আয়াত ইবা অ মিয়া কেনগরি কলবত বইস্যে, কেনগরি বুইজ্জে, কেনগরি আমল গরি গিয়ে। হযরতে আবু তালহা রাদিয়াল্লাহু তাআলা আনহু, সহিহ বুখারীত ঘটনা আছে, সহিহ মুসলিমর মধ্যে আছে। অ মিয়া, হযরতে আবু তালহা রসুলে পাকর দরবারত গিয়ে, ইয়া রাসূলুল্লাহ, আঁত্তুন তো অনেক বাগান আছে। আল্লাহ পাক পরওয়ারদিগার আলমে আঁর প্রিয় বাগান আল্লাহর রাস্তাত চাইয়ে। হুজুর, আঁর এক্কান বাগান আছে মদিনা শরীফর মসজিদর পাশে, যিয়ান আঁর হাছে বেশি প্রিয়, ইয়ান আঁই আল্লাহর রাস্তাত দান গইত্তাম চাইর, ইয়ান দান গরি আল্লাহর জন্নত কামনা গরি। জোরে হঅ না সুবহানাল্লাহ। এ মুসলমান ভাই বন্ধু অল, এ হতাল্লা বাজি অল, এবাদতে বদনি আঁরা যেভাবে গরি গিয়ুম, অ মিয়া, তাহাজ্জুদ আল্লাহ যারে তৌফিক দিয়ে ইবা আদায় গরিবো। এশরাক আওয়াবিন আল্লাহ যারে তৌফিক দিয়ে ইবা আদায় গরে। আটতে বসতে চলতে ফিরতে দরুদ শরীফ ফরন, অ মিয়া, যারে আল্লাহ তৌফিক দিয়ে ইবা ফরে। তসবি ফরন, যারে আল্লাহ তৌফিক দিয়ে ইবা ফরে। ইন বেয়াগ্গিন এবাদতে বদনি। খবরদার, এবাদতে মালিত্তুন বঞ্চিত ন অইবা। বেশি বেশি আল্লাহর রাস্তাত দান গরিবা। আঁইও দান গরি গিয়ুম, অনেও গরিবা। আল্লাহ বেয়াগ্গুনরে তৌফিক দান গরক, আমিন। বাবা, আজি আর আমল গরা যাইবো না? আরো জোরে হন, আমল গরা যাইবো না? ওয়াজ উনা ফরেদ্দে আমলর লাই, আমল গরা যাইবো না? আঁরা বেয়াগ্গুন নামাজি, আঁরা বেয়াগ্গুন এবাদতে বদনি গরইন্যা, কিন্তু এবাদতে মালি আঁরা ন গরি। আজি এত্তুন নিয়মিত গরি গিয়ুম। আঁই সৌদি আরব গেই উমরাত। এক্কান দোয়ানত বসি, আঁরার সাতকাইন্যাওয়ালা দোয়ান বসি। উগ্গা উজুর গেইয়ে দে হনো মাদ্রাসাত্তুন, মাদ্রাসার কালেকশন অইলে। উজুর ইবারে দেহনর উয়ারে উয়ারে যে দোয়ানত বসি সদর, সদর ইবা সাতকাইন্যাওয়ালা সদর, উজুররে দেহিয়েরে বই গিয়ে। উজুরর ডরে বই গিয়ে দে। কিল্লাই? উজুর আছে, চোগে চোগে ফইল্লে, দেহা অইলে 100 রিয়াল দিয়া ফরিবো। 100 রিয়াল ন দিবার লাই, 50 রিয়াল ন দিবার লাই, ইবা বই গিয়ে। আঁই বুইজ্জি। আইচ্ছা, উজুর ইবা গেল গই। যঅনর ফরে সদর উইট্টে। সদররে আঁই হইদ্দে, ইবার নাম ধরি হইদ্দে, বই কে গেলান গই? হদ্দে বে হত দিয়ুম। ফত্তিন ফত্তিন আইয়্যে, হত দিত ফারিগুম। ইবার ন ফারিগুম দে এতল্লা বই গিয়ে। তই আঁই হইদ্দে ভাই, অনে জকাত হিসাব গরিগন না, এ বছর অনত্তু হদুন টিঁয়া জকাত আইস্যে। দোয়ানর মইধ্যে যেদিগিন মাল থাহে, সমস্ত মালর উঅর জকাত আইবো। ওবা মুসলমান অল, যাত্তুন এক্কান দোয়ান আছে, দোয়ান কিন্নো দে ইয়ানর উঅর জাকাত ন আইবো। দোয়ানর অ্যাডভান্স দিয়ো দে ইবার উঅর জাকাত ন আইবো। তবে দোয়ানত যেদিগিন মাল আছে, যদি কর্জ ন থাহে, কর্জ থাহিলে কর্জ মাইনাস অইবো, বাদ বাকি উনর উঅর কি আইবো? জাকাত আইবো। সুতরাং অনে চক্কারি হই ফেলাইত্তারিবান, ফত্যেক সদরর উঅর জাকাত আইয়ে। ফত্যেক সদরর উঅর, হনে কিয়ার উঅর বেশি আইয়ে, হনে কিয়ার উঅর হম আইয়ে, মগর ফত্যেক সদরর উঅর কি আইয়ে? জাকাত আইয়ে। আঁই ইবা তুফসিলে দে অনে জাকাত হিসাব গরিবেন না, ইমান আমানে হইয়ন, অনে সঠিক হতা হইয়ন, হনো অসুবিধা তো নাই। হদে না হিসাব ন গরি। আঁই দে অনর ভুল অইয়ে দে ইয়ান। অনে যদি রমজানর আগদি, রোজা আইবার আগদি জাকাতুন হিসাব গরি ফেলাইতেন, অনর হদিগিন জাকাত আছে, এই জাকাতুন যদি অনে আলাদা গরি ফেলাইতেন, আঁত্তুন 10,000 টিয়া জাকাত আইস্যে, 10,000 টিয়া ইবা আঁই আলাদা গরি ফেলাইলাম, 20,000 টিয়া জাকাত আইস্যে, ইবা আলাদা গরি ফেলাইলাম, 1 লাখ টিয়া জাকাত আইস্যে, ইবা আলাদা গরি ফেলাইলাম, এবং মনে গরিলাম দে ইবা আঁর টিয়া নয়, ইবা আঁর টিয়া নয়, দোয়ানর টিয়া নয়, আঁর বফুয়ার টিয়া নয়। ইবা অইলদে গরিবর হক, ইবা অইলদে মিসকিনর হক, ইবা অইলদে জাকাত ফান্ডর হক। ইবা আঁর টিয়া নয়। এইভাবে যেত্তে অনে আলাদা গরি রাহিবেন। এবার এন্ডইল্যা মানুষ যিবা জাকাতর হিসাব গরি আলাদা গরি রাহে, মানুষ ইবারে জাকাতওয়ালায় তোয়াইবো দে, নাকি ইবায় মানুষ তোয়াইবো দে জাকাত দিবার লাই? হতা বুঝইন না ফারেন? কিল্লাই টিয়া যেত্তে অনত্তুন আলাদা ভাবে আছে, এই 1 লাখ টিয়াত্তুন দি ফেলা ফরিবো, এই 50,000 টিয়াত্তুন দি ফেলা ফরিবো, এই 10,000 টিয়াত্তুন দি ফেলা ফরিবো। এই টিয়াগুন অনে যেতন ফইয্যন্ত ন দন, এতন ফইয্যন্ত অনত্তুন শান্তি ন আইবো। কে ইবা এক্কান কর্তব্য থাকি গিয়ে, ঠিক না বাজি? তো এহন আঁরাত্তুন বুঝা কা লাগের, আঁরা ইবা আলাদা ন গরি, আলাদা ন গরি এদ্দিন মনে গরি দিম এহন আঁর টিয়া, আঁর টিয়া তো আঁই দিয়ুম কেন গরি। আসলে তো অনর জাকাত দনর ফরও টিয়াগুন অনর নয়। উন আল্লাহ ফরমাদ্দে বেগ্গুন আঁর, আঁর মালত্তুন তো দিবি দে। ইয়ানো যদি অনে বাদ দন, অনে জাকাতর টিয়া আলাদা গরন। জাকাতর টিয়া আলাদা গইল্যে আদ্দাতে কি লাইগতো না, হষ্ট লাইগতো না। সুতরাং যে যে অবস্থানত আছি আঁরা, এক নম্বর ফতোয়া অইয়ে দে কি, জাকাতর টিয়া আলাদা গরিবেন, আলাদা গইল্যে দেতে আর হষ্ট ন লাইবো। দুই নম্বর অইয়ে দে কি, নিয়মিত উগ্গা ইনকাম, নিয়মিত ইনকামত্তুন উগ্গা আল্লার রাস্তাত দান গরন। হযরত আশরাফ আলী থানভী রহমতুল্লাহ আলাইহির দস্তুর আছিল, যত ইনকাম অইতো এত্তুন শতে 10 টিয়া আল্লার রাস্তাত দান গইত্তো। তো তাঁই কি গইত্তো? তান তরিকা আছিল দে, সারাদিন মাসর বেতন ফেইয়ে, মনে গরন 10,000 টিয়া বেতন, 10,000 টিয়া বেতনত্তুন 1000 গো টিয়া আলাদা গরিয়েরে উগ্গা ফরর মধ্যে রাহি দিতো। মনে গরন 1000 গো টিয়া হাদিয়া আইস্যে, 1000 টিয়া হাদিয়াত্তুন 100 টিয়া ফরর মধ্যে রাহি দিয়ে, 100 টিয়া হাদিয়া আইস্যে, 100 টিয়াত্তুন 10 টিয়া ফরর মধ্যে রাহি দিয়ে, 10% ইবা আঁর হক নয়, ইবা আঁই মানুষরে দি ফেলাইয়ুম দে, ইবা আঁই দান গরিয়ুম দে। অতে অতে ফরর মধ্যে মাস শেষে দেহা যাইবো দে 2000 টিয়া, 3000 টিয়া, 5000 টিয়া গিয়ে গই। এহন 5000 টিয়া যেত্তে অনত্তুন জমা আছে ফরর ভিতরে, যে হনো এক্কান মাদ্রাসা আইস্যে, উগ্গা গরিব মানুষ আইস্যে, বিয়ার লাই বুলি টিয়া তোয়ার, মাইয়ার বিয়ার লাই টিয়া তোয়ার, উগ্গা গরিব মানুষ আইস্যে, ঘর বাঁধিবার লাই টিয়া তোয়ার, যে হনো এক্কান সমস্যার লাই বুলি টিয়া তোয়ার, অনত্তুন দেতে হষ্ট লাইবো না? কিয়া, দিবার লাই কি আছে? জমা আছে। দিবার লাই জমা আছে। এত্তুন অনে দিবেন। এভাবে আমল গরি গিয়ে। মুফতি শফি সাব রহমতুল্লাহ আলাইহি, তাঁই লেইক্কে দে, আঁর পীর সাব হুজুরে যেন আমল গরি গিয়ে, আঁইও গরি গিয়ে। আল্লামা তকি উসমানী সাবে নকল গরি গিয়ে, আল্লামা তকি উসমানী হঅ দে, সেভাবে আঁইও আমল গরি। আঁরার রাজগীরর মুহতামিম সাব হুজুর রহমতুল্লাহ আলাইহি, আল্লামা শাহ তৈয়ব রহমতুল্লাহ আলাইহি, আঁরে একদিন ডাইয়েরে হঅ দে, ও, হঅ দে নিয়মিত ইনকামত্তুন ফত্যেক দিন ডেইলি অল্ফ অল্ফ ফইসা রাই দিবে। এবং মাস শেষ অনর ফরে এগুন উগ্গা এমাউন্ট অইবো, এমাউন্ট ইবে গরিব গুনার ফোয়াছা ডাইয়েরে দি ফেলাইবে। ইবে তোঁয়ার জীবনর সদকা, ইবে তোঁয়ার ইনকামর সদকা, ইবে তোঁয়ার মালর সদকা। আল্লায় হাজার হাজার বলা মুসিবতত্তুন তোঁয়ারে বাঁচাই ফেলাইবো। তো জিরির মুহতামিম সাব হুজুরে হঅ দে আমল ইয়ান আঁই গরি, তোঁয়ারেও গরিবাল্লাই নসিহত গরি। দেইক্কন না আলেম ওলামা অলর আমল হন্ডইল্যা? সুতরাং অনে যদি এইভাবে জমা রাহন, তইলে দেতে আর কি ন লাগিবো, হষ্ট ন লাগিবো। এ হতাল্লাই আল্লাহ পাক পরওয়ারদিগারে আলম আঁরা বিয়াগ্গুনরে এবাদতে মালি বেশি বেশি ফরিমানে গরিবাল্লাই তৌফিক দান গরক, আমিন। এবাদতে বদনি যেভাবে আঁরার হাছে গুরুত্বপূর্ণ, এবাদতে মালির গুরুত্ব বুঝিবাল্লাই আল্লাহ তৌফিক দান গরক, আমিন। আল্লাহ পাক পরওয়ারদিগারে আলম এবাদতে বদনির যেভাবে গুরুত্ব, এবাদতে মালির যেভাবে গুরুত্ব বয়ান গরি গিয়ে, এবাদতে বদনির গুরুত্ব যেভাবে বয়ান গরি গিয়ে, এবাদতে মালির গুরুত্ব আল্লাহ বয়ান গরি গিয়ে। আকিমুস সালাহ যিয়ানদি হইয়ে, ইয়ানদি আতুজ যাকাহ হইয়ে, যিয়ানদি আল্লাহ পাকে হইয়ে, ওয়াজাহিদু ফি সাবিলিল্লাহ, আল্লাহর পথে জিহাদ করো, শুধু শরীর দিয়ে না নয়, বিআমওয়ালিকুম ওয়া আনফুসিকুম, মাল দিয়েরে এবং শরীর দিয়েরে আল্লাহর রাস্তায় জিহাদ গরো। আল্লাহ আঁরা বেগ্গুনরে তৌফিক দান গরক, আমিন হন। এই মাদ্রাসান, এই জাগার মধ্যে এক্কান আলো ফুটেই। এলাকার ফোয়া ফত্যেক ঘরে ঘরে আজিয়া মাদ্রাসা অইয়ে দে 20-25 বছর, 20-25 বছরর ভিতরে এলাকার প্রত্যেকটি ঘরর মধ্যে এই মাদ্রাসার সূরা ফাতিহা ফোঁছছে। ঠিক কইলাম না বেঠিক কইলাম? এই মাদ্রাসার কলিমা, কলিমায়ে তৈয়বা, ফরে তো ফলে যাইয়ে না, ফোঁছছে দে। এই মিজারখিল দারুল উলুম মাদ্রাসার কলিমায়ে তৈয়বা ফোঁছছে দে। এব্বেরে মানি বেশি বড় আলেম ন অয়, বেশি বড় হাফেজ ন অয়, কলমাওয়ালা অইয়ে তো। ন কা মাতিলে রে বাজি? এই মাদ্রাসার অবদান আছে না নাই? অনর ফোয়া যে কলমাওয়ালা অইয়ে, এই মাদ্রাসার অবদান আছে না নাই? ইতে মওত ফইজ্জন্ত কলমা ফরিবো দে হন্নুয়া? এই মাদ্রাসাত যিবা শিক্কে? সূরা ফাতিহা হন্নুয়া ফরিবো দে? এই মাদ্রাসাত যিবা শিক্কে ইবা। অনে মারা গেলে জানাজা ফরিবো, দোয়া হন্নুয়া ফরিবো দে? এই মাদ্রাসাত যিবা শিক্কে ইবা। সুতরাং এই মাদ্রাসান এই জাগাত অনর দ্বারায় ফায়দা অইয়ে না ন অয়? হাজার হাজার মানুষ আজিয়া যে এত বড় এক্কান মাহফিল, ও আল্লাহ রে, 4 লক্ষ টিঁয়ার উঅরে শুধু হানা হরচ। এই মাদ্রাসাত্তুন ফরি যে চারগো মাইয়াফোয়া হাফেজা অইয়ে, শত শত ফোয়া হাফেজ অইয়ে, এন মরদ ফোয়া শত শত হাফেজ অইয়ে, মাইয়াফোয়া চারগো হাফেজ অইয়ে বুলি। আল্লাহু আকবার। জোরে হঅ না বাজি, আল্লাহু আকবার। আল্লাহ এত বড় ফজিলত দান গরিয়ে, মূল্যায়ন গরন দরহার আছে না নাই? মূল্যায়ন গরন দরহার আছে না নাই? সুতরাং মাদ্রাসারে মহব্বত গরিবেন। মাদ্রাসারে মহব্বত গরিবেন। যিয়ান দি যন মাদ্রাসার ফক্ষ হইবেন, মাদ্রাসার প্রশংসা গরিবেন। মাদ্রাসার হনো দোষ যদি অনর নজরত ফরে, ওয়া নিজর বাফর দোষ, নিজর মার দোষ, চোগে দেইলে ন দেহিবান গরি তাহে দে নয় নে? কিয়া? আঁর বাফর অবদান, আঁর মার অবদান আঁর উঅরে আছে দে। দোষ দেহিলেও ন দেহবান গরি তাহিবা। হামাহা যদি মারাত্মক অইয়ে দে অয়, তইলে কর্তৃপক্ষর লই আলোচনা গরিবেন। খবরদার, মাদ্রাসার দুর্নাম ন গরিবেন, মাদ্রাসার ফক্ষে তাইবেন, মাদ্রাসার ফক্ষে উগ্গা শব্দ অইলেও হইবেন। আল্লাহ বেয়াগ্গুনরে তৌফিক দান গরক, আমিন হন। মাদ্রাসার মধ্যে ফোয়াছা দিবেন, ফোয়াছা এডে ফন্না ফরি, ইয়ার ফরে যাইয়েরে কলেজ ইউনিভার্সিটিত ফরো কেনা, হনো অসুবিধা নাই তো। কলেজ ইউনিভার্সিটিত ফরো কেনা, ইসলামী ফাউন্ডেশন নান, দ্বীনি ফাউন্ডেশন নান, মাদ্রাসাত দিয়েরে মজবুত গরন, মাদ্রাসাত নুরানিত দিবেন, নাজেরাত দিবেন, হেফজত দিবেন, হেফজ গরি, নুরানি ফরি, নাজেরা ফরি, এরফরে মাদ্রাসাত ফরিবো, মাদ্রাসাত ফরিয়েরে এডে যা আছে তা ফরি, এরফরে যাইয়েরে দাখিল ফরীক্ষা, আলিম ফরীক্ষা দিবো, দিয়েরে ইবা দুনোটা হদি ফাস গরিবো দেরি, সমস্যা নাই তো।